안녕하십니까, 약사 고고입니다. 개구리가 콧물을 흘리고 있네요. 변온동물인 개구리나 뱀은 겨울에冬眠을 하게 되죠. 뱀은 체온이 떨어지면 아스팔트 위로 올라와서 햇빛을 받아 체온을 올립니다. 변온동물이란 외부의 기온에 따라서 체온이 내려가거나 올라가는 동물을 말하는 것이죠. 그리고 겨울에는 그림처럼 이불을 덮고 체온을 유지하면서 자고 있네요. 동면하는 것이죠. 사람과 같은 포유류나 조류는 체온이 항상 일정한 항온동물이죠. 일교차가 심한 봄에 아래의 여자는 휴지를 앞에 갖다 놓고 콧물과 재채기를 심하게 하는군요. 체온이 낮아지니 콧물을 흘려서 물을 몸 밖으로 보내서 체온을 유지하려고 하는 몸의 반응입니다. 추위로 인해 폐가 움츠러들어서 산소가 들이마시기 힘드니 강한 압력, 즉 재채기로 기관지를 열어서 숨을 쉬려고 하네요. 그러게 멋부리지 말고 옷을 두툼하게 입으라니까요. 이상 약사 고고였습니다. 건강하세요.